మిచంగ్ తుఫాను ఎఫెక్ట్ తో భద్రాద్రి కొత్తగూడెం జిల్లాను రెడ్ అలర్ట్ గా ప్రకటించారు జిల్లా కలెక్టర్ డాక్టర్ ప్రియాంక. తుఫాను ప్రభావంతో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షానికి పాలవంచ కిన్నెరసాని ప్రాజెక్టుకు వరద నీరు భారీగా చేరుతుంది. ఈ నేపథ్యంలో డ్యాం అధికారులు 2 గేట్లు ఎత్తి వరదను దిగువకు విడుదల చేశారు. కిన్నెరసాని ప్రాజెక్టు పూర్తి సామర్థ్యం 407 అడుగులు కాగా ప్రస్తుతం నీటి మట్టం 404.60కి చేరింది. ఇన్ఫ్లో 8000 క్యూసెక్లు ఉండగా అధికారులు 2 గేట్లు ఎత్తి అవుట్ఫ్లో 8000 క్యూసెక్లు వరద నీరు దిగువకు విడుదల చేశారు. కిన్నెరసాని పరివాహక ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరించారు. మిచంగ్ తుఫాను ఎఫెక్ట్ తో భద్రాద్రి కొత్తగూడెం జిల్లాను రెడ్ అలర్ట్ గా ప్రకటించారు జిల్లా కలెక్టర్ డాక్టర్ ప్రియాంక. తుఫాను ప్రభావంతో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షానికి పాలవంచ కిన్నెరసాని ప్రాజెక్టుకు వరద నీరు భారీగా చేరుతుంది. ఈ నేపథ్యంలో డ్యాం అధికారులు 2 గేట్లు ఎత్తి దిగువకు విడుదల చేశారు. కిన్నెరసాని ప్రాజెక్టు పూర్తి సామర్థ్యం 407 అడుగులు కాగా ప్రస్తుతం నీటి మట్టం 404.60కు చేరుకుంది. ఇన్ఫ్లో 8000 క్యూసెక్లు ఉండగా అధికారులు 2 గేట్లు ఎత్తి అవుట్ఫ్లో 8000 క్యూసెక్లు వరద నీరు దిగువకు విడుదల చేశారు. కిన్నెరసాని పరివాహక ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరిస్తున్నారు. అంత దారి అయ్యి బాబాయ్ కాలిపోయింది.